저 한약입니다. 오늘 부계정을 한번 게임을 해보려고 하는데요. 그니까 대충 제 부계정은 이었습니다. 기부 많이 얻었죠. 근데 기부가 그렇게 좋은 방법은 아니에요. 별로 안 보이더라고요. 왜요? 잘 안 보여요 이게. 그러니까 기부는 비추잡니다. 하지만 저는 모았죠? 모았으니까 됐죠. 아무튼 저기 사람들 있는데 한 프로필을 봐줄게요. 갖고 싶은 게 좀 통 크구나. 통이 많이 크시구나. 아무튼은 저는 이렇게 부자가 되었는데요. 그니까 이제 할 게 없어요. 그러니까 저 자전거 타고 그냥 낭만 있게 즐기는 겁니다. 여기 가고 싶은데. 드리프트다. 드리프트. 왜 안 돼? 됐다. 이제 네온 만들 갈 재료가 없지만 가겠습니다. 가고 싶잖아요. 그냥 가고 싶으니까 가보겠습니다. 근데 잠시만요. 저 좀 궁금한 게 생겼거든요. 에그도 네온이 안 되네요. 아타토스크도 여기도. 뭐야, 왜 없어? 아니, 야. 일단 저는 이렇게 움직이고 있는데요. 딱히 이게 제가 판 부계인데, 제 브레인도 솔직히 그 정도 보면은 정말 부자입니다. 오 마이 갓. 이뻐. 그니까 암튼 제가 뭘 들어가려고 했더라? 잠깐만요. 제가 기억을 여기입니다. 바로 여기. 안 되지? 이거는 제 부계입니다. 이렇게 하나는 훔친 거입니다. 오늘 저기 그거 본받았자. 빨리 와. 너 꺼져. 됐다. 됐어. 하하, 못 들어와. 잠깐만, 아무튼 이렇게 입고 나가겠습니다, 일단. 이거 제 부계에서 구경시켜주자면, 이렇게 있는데, 그니까 저희가 하고 싶은 말은 대충 없어요, 사실. 없어요, 사실. 근데 님들 남청철도라고 이거 알아요? 이거 옛날에 되게 유명했었는데 요즘은 인기가 좀 식어가지고 진짜 재밌었어요. 이것도. 오 마이 갓. 자동으로 이렇게 바꿔주시고 이렇게 해주시면 제가 좀 말이 많죠. 아무튼 체험 파일 무결정 뭐야 이거. 아무튼 남청철도 게임 들어가는 중이고요. 됐다. 오 마이 갓. 유튜버들은 이렇게 끼가 많아야 돼. 이제 열차를 운전해 볼 건데요. 그 전에 승객 체험을 해보겠습니다. 이거 안 움직이네. 옛날에 됐는데. 일단 저는 남청기지에서 출발을 해가지고 좀 멀리 가겠습니다. 남청시청이라고 있었죠. 오 마이 갓. 이거 왜 트윗 이상하지? 아무튼 운행을 해보겠습니다. 찌찌빵빵. 이렇게 가는 중인데요. 저는
정위치에 딱 정차할 수 있어요. 자, 봐봐요. 여기서 딱 멈춰주면 됩니다. 정위치 실패네요. 아주 망해. 오 마이 갓. 안 돼요. 오 마이 갓. 이렇게 해서 왼쪽 문을 열어주면 와우 마술. 네, 매직 같지 않죠? 네, 아무튼 배연 중창으로 이어서 가겠습니다. 아무튼 이렇게 가고 있는데요. 이 게임 단점이 하나 있어요. 뭐냐면요, 점프를 하면 열차가 사라져요. 역 구경을 하고 싶은데 네, 뻥이고요. 네, 고화질이고 너무 좋습니다. 이것 봐봐요. 얼마나 이거 제작하는데 힘들겠어요. 네, 뒷광고 아닙니다. 네, 그니까 아무튼 배연 준상에 도착하였습니다. 네. 잠깐만요. 이렇게 잘 멈춰주겠습니다. 이 하면 또 안되죠. 왼쪽으로 정이 실패했네요. 이건 또. 근데 여기는 왜 스크린 도어가 열려져 있어? 배연준상은 맨날 열려져 있나봐요. 아무튼 왼쪽 문 닫겠습니다. 스크린 도어가 안 닫히네요. 와우, 매직 스크린. 아무튼 여기서 저형 구간이 시작될 거예요. 저기 이따가 표지판 나오거든요. 여기 저형 구간 보셨죠? 화질이 안 좋아서 못 보셨을 것 같은데. 아무튼 계속 저형 구간으로 계속 가고 있는데요. 제가 오랜만에 복귀를 했네요. 네, 부계정을 찍는 건 또 처음이고요. 자, 그리고 이제부터 영상을 본계정으로 안 올라오고 부계정으로 올라올 예정입니다. 네, 부계정 영상 많이 봐주시고요. 이 로블록스 부계정만 하는 거예요. 네, 유튜브 부계정이 아니에요. 아무튼 이렇게 전향으로 가고 있거든요. 근데 언제 도착하는지 모르겠어요. 대체 똑같은 쪽인데 왜 뭔가 이상한데 이거. 근데 차도에 차가 없네요. 많이 신기한 차도네요. 네, 아무튼 이렇게 계속 가고 있는데요. 전향 여기 보이네요 지금. 그리고 제가 말이 많은 이유가 가족들이 있어서 지금 말 끊지 못해요. 저기 사고 났네. 네, 아무튼 이렇게 계속 가고 있는데요. 여기가 찬양기지 같아요. 네, 그래서 지금 운행 중인데. 오 마이 갓. 아니 진짜 우리 저희 아무튼 영상은 여기까지 찍겠습니다.